หมู่ภิกษุสามเณรทั้งหลายบวชเข้ามาแล้วก็ให้ศึกษาพระวินัย ให้ศึกษาพระธรรม หรือธรรมบทคำสอนต่างๆ บ่ซั้นเฮาบวชเข้ามาแล้ว เฮาสิเอาอิหยังมาสงเคราะห์หรือว่าแทนคุณของพ่อแม่ ของญาติ ตลอดทั้งอุบาสกอุบาสิกา ฆราวาสญาติโยมผู้มีศรัทธา และสงเคราะห์ด้วยกาย คำว่าสงเคราะห์ด้วยกายคือกิริยามารยาท การห่มผ้า การครองผ้า ให้ถูกต้องตามพระวินัย เป็นปริมณฑล เบิ่งแล้วก็เรียบสบายตา สวยงามตา เป็นที่น่าเคารพนับถือ นี่สงเคราะห์ด้วยกาย แล้วก็สงเคราะห์ด้วยกาย โดยอย่างหนึ่งคือพ่อแม่ หรือญาติสายโลหิต ตลอดทั้งหมู่พวก คือกายนี่เฮาบวช กายนี่บวช เอากายนี่แหละ เอารูปร่างลักษณะ เอาอัตลักษณะในการว่าแต่งตัวเป็นภิกษุนักบวชแล้ว เป็นที่ดึงดูดให้พ่อแม่ ให้ญาติๆ และหมู่พวก คนรู้จัก ว่าผู้นั้นบวชแล้ว เฮาฮู้จัก ผู้นี้หมู่ ผู้นี้เป็นญาติลุงป้าอาอาว ตลอดทั้งพ่อแม่ เป็นที่ดึงเข้ามาในวัด คือมีจิตน้อมเข้ามาเพื่อที่มาสงเคราะห์พระเณรก็ว่าได้ มาสงเคราะห์ภิกษุสามเณร ตามพ่อแม่บางคนก็บ่ได้มีศรัทธา แต่ว่าลูกบวชเข้ามาแล้ว ด้วยความเกรงใจ หรือหลายๆ อย่างที่สุมเข้ามา ก็อาจจะเฮ็ดให้พ่อแม่เข้ามาวัดได้ เข้ามาฟังธรรม เข้ามาศึกษาธรรม ปฏิบัติธรรมได้ ก็เกิดกลายเป็นผู้มีศรัทธา พ่อแม่บางคนที่ศรัทธาอยู่แล้ว ก็เฮ็ดให้เกิดศรัทธายิ่งๆ ขึ้นไปอีก และสงเคราะห์ด้วยกาย กิริยามารยาท การเดิน การยืน หรือการกระทำต่างๆ ที่เห็นแล้วเป็นที่เร้าใจ เป็นที่ปลุกเร้าใจ ให้เกิดความศรัทธานั่นเอง นี่เรียกว่าสงเคราะห์ด้วยกาย โดยภายนอก และสงเคราะห์โดยวาจา ถ้าเฮาศึกษาดีแล้ว ถึงเฮาสิบ่ทันได้บรรลุหยังก็ช่าง สงเคราะห์โดยวาจาคือกล่าวเฉพาะคำจริง เฮ็ดหยัง เว้าหยังก็แล้วแต่ เว้าเป็นไปตามความเป็นจริง ตามสัมมาทิฏฐิ มีความเห็นตามความเป็นจริงได้แล้ว ก็เว้าไปตามความจริงเลย เว้าแต่สิ่งที่ถูกต้อง สิ่งที่เป็นประโยชน์ สิ่งที่เฮ็ดให้เกิดความสมัครสมานสามัคคี สิ่งที่เฮ็ดให้เกิดการประสานสมานมิตร เพราะว่าเฮาศึกษาธรรม แต่ทั้งเบิดที่รวมลงที่ใจ สงเคราะห์ด้วยใจ บุคคลที่ฝึกหัดศึกษาโดยพระวินัย โดยธรรม คือความจริง โดยคำสอน แล้วก็มีการลงมือปฏิบัติ ใจนั่น มันสิเห็นความผิดความถูก ความบุญความบาป มันสิเห็นตามความเป็นจริงได้แล้ว น้อมนำตัวเองเข้าสู่ความสงบ แล้วก็สิเห็นรู้แจ้งเห็นจริง เรียกว่าเห็นโดยสติ เห็นโดยปัญญา เห็นอันใดผิดอันใดถูกนั่นแหละ เห็นตามความจริง ลึกล้ำเข้าไปอีก เห็นโดยภายใน ภายในหลายอย่าง ก็รวมลงแล้ว ก็เห็นในสัตว์ทั้งหลายนี่ มีความปรารถนาความสุขด้วยกันทั้งนั้น ก็เห็นสัตว์ทั้งหลาย เริ่มต้นจากตนเอง เห็นตนเอง คนที่จะรักผู้อื่นเสมอด้วยตนไม่มี ฉะนั้น ก็อย่างน้อยก็น้อมนำคำสอนตัวนี้ว่า ถ้าเรารักตัวเอง เราก็ไม่ควรทำร้ายเบียดเบียนให้ผู้อื่นเสียหายชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ จึงเรียกว่าเป็นผู้เอาเมตตาออกมาแสดง ถ้าแสดงออกจากใจแล้ว เว้าแบบใดก็บ่ผิด ถ้าแสดงออกจากใจ ใจมันเห็น มันเห็นความจริง มันเห็นความเกิดความเมตตาสงสารหมู่สรรพสัตว์เสมอกันได้บัด บ่ว่ามารดาบิดาญาติสายโลหิต ตลอดทั้งหมู่พวก ลามออกไปถึงหมู่เหล่าอุบาสกอุบาสิกาทั้งหลาย แล้วก็บ่มีการแยกแยะออกไปถึงฮอดหมู่สัตว์ สัตว์ทั้งหลายอันเป็นเดรัจฉานก็ช่าง เลยไปฮอดผีฮอดเปรตเทวดาอินทร์พรหมเสมอภาคกัน อยากสงเคราะห์เขา อยากให้เขาเกิดความเห็นจริงตามความเป็นจริง แก้มิจฉาทิฏฐิ นำความจริงออกแสดง แล้วก็มี เมื่อจิตใจมันเต็มเปี่ยมด้วยเมตตาแล้ว รักตนเสมอผู้อื่น รักผู้อื่นเสมอด้วยตน กรุณาคือการเข้าไปช่วยเหลือ สิ่งใดที่มีอยู่สมควรสิให้กับบุคคลผู้ใด กับเรื่องใดก็ให้ ก็ช่วย สงเคราะห์ผู้นี้ด้วยวิธีนี้ อันนี้เหมาะสมกับสิ่งที่เขาต้องการ หรือเขาบ่ต้องการ แต่ว่าเขาบ่เห็นเหตุการณ์ อ่านข้างหน้าบ่ออก เฮาก็หาวิธีสงเคราะห์เขาด้วยกุศโลบายต่างๆ และมุทิตา พลอยยินดีกับผู้ฝึกหัดปฏิบัติ หรือให้กำลังใจไปพร้อม ตลอดทั้งเห็นผู้อื่นได้ดี โดยทางที่เป็นสัมมาทิฏฐิ ได้ดีโดยทางประพฤติความถูกต้องโดยธรรมจั่งซี้ เฮาก็บ่อิจฉา บ่ริษยา นี่แหละ เฮาก็น้อมนำโดยเมตตากรุณามุทิตาเข้ามา แล้วก็วางจิตเป็นกลางเสมอภาค ด้วยทั้งสรรพสัตว์ทั้งหลายทั้งปวง ทุกคนคือสัตว์เบิดบัด เมตตาเสมอภาคออก บ่ลำเอียง บ่ลำเอียงว่าบุคคลนี้เป็นญาติ บ่ลำเอียงเป็นพวก บ่ลำเอียงเป็นเพื่อน บ่ลำเอียงเป็นญาติ บ่ลำเอียงแม้กระทั่งว่าบุคคลผู้นี้เป็นแม้กระทั่งมารดาบิดา มันสิออกเป็นกลางเอง นั่นแหละ จั่งว่าเฮาบวชเข้ามาแล้ว เฮาสิเฮ็ดหยังล่ะ ถ้าเฮาบ่ศึกษา ศึกษาพระวินัยก่อน เพราะนั่นเป็นความประพฤติปฏิบัติโตเองโดยวาจาและกาย กายและวาจา ก็ต้องอาศัยพระวินัยเป็นเครื่องน้อมนำ เป็นแนวทางในการกระทำและคำพูด บาดนี้การปฏิบัติต่างๆ มันจึงจะเห็นด้วยใจ เห็นตามความรู้สึกนะ ใจก็คือความรู้สึกนั่นแหละ เห็นตามความเป็นจริงแล้ว มันก็ละ มันก็สิค่อยๆ ละออกไปเรื่อย ละออกไปเรื่อย นั่นแหละ จั่งว่าบวชมาแล้วเฮาสิเอาอิหยังเป็นเครื่องไถ่คืน หรือสงเคราะห์ก็ว่าไป เฮานี่บวชมาเพื่อสิโปรดสัตว์ หรือสิให้สัตว์โปรด เบิ่งเจ้าของดีๆ เด้อ ถ้าโปรดสัตว์เราไม่เป็นหนี้ ถ้าสัตว์โปรดเราเป็นหนี้ จื่อไว้ดีๆ โลด พวกภิกษุนักบวช เพราะว่าเฮานี่ตัดออกทางการงานโดยภายนอกแล้ว มุ่งหน้าตรงสู่พระวินัย สู่พระธรรมแล้ว จะบวชเข้ามาเพื่อให้สัตว์โปรด ถ้าสัตว์โปรดนะเป็นหนี้ 10 เท่า ถ้าโปรดสัตว์นะ บ่เป็นหยัง อันนี้ จั่งว่าเฮาสิเอาเปรียบเขาเจ้าบ่ได้ อันใดควรสงเคราะห์ก็คือสงเคราะห์ อันใดควรทำก็ทำนั่นแหละ ถ้าคนศึกษาพระธรรมคำสอนต่างๆ ที่เป็นประสบการณ์ของพระพุทธเจ้าเนี่ย เพิ่นน้อมออกมาให้พวกเฮาเห็นตาม เห็นตามความจริงตาม หรือประสบการณ์ของพระอริยสงฆ์สาวกผู้เดินตาม เฮาก็ต้องเดินตามเหมือนกันนั่นแหละ แล้วก็น้อมนำสิ่งที่เฮาฮู้เฮาเห็นออกมา สำคัญคือสัจจะ ความจริง บ่ให้โกหก บ่ให้หลอกลวง ถ้าใจมันเข้าถึงความเป็นจริงแล้ว มีแต่สัจจะล้วนๆ แล้ว มีแต่ความจริงล้วนๆ ที่น้อมออกมา มาแสดง มาบอก มาแนะแนวทางให้ จั่งว่า อย่าลืมว่าเราจะบวชมานี่ เพื่อโปรดสัตว์ หรือเพื่อให้สัตว์โปรด ฟังดีๆ เด้อ ถ้าสัตว์ทั้งหลายโปรดภิกษุนักบวช ภิกษุนักบวชทั้งหลายเหล่านั้นก็เป็นหนี้ บ่แม่นธรรมดาเด้อการเป็นหนี้นั่นนะ ขนาดทางโลกๆ เฮาเป็นหนี้เงินตามธนาคาร เฮาก็ยังหาความสุขบ่ได้แล้วเนาะ นั่นแหละ ว่าให้จำใส่ใจเจ้าของได้ อย่างน้อยๆ เฮาก็บ่เป็นหนี้ อีกอย่างหนึ่งก็คือว่า สั่งสมอุปนิสัยไปในภายภาคหน้า ถ้าเฮาบ่กระทำผิด เฮาก็บ่เป็นหนี้ดอก ถ้าเฮาบ่กระทำผิดโดยพระวินัย สมควรแก่เหตุต่างๆ ก็บ่เป็นหนี้ สมมุติว่าบวชได้ปีหนึ่ง 2 ปี 3 ปี หรือเท่าใดปีก็ช่าง ถ้าบ่ผิดแล้วก็ เมื่อกิเลสมันเร้าก็สึกออกไปจั่งซี้ ก็บ่เป็นหยัง แต่ว่าบ่แม่นมาโดยใช้เจ้าเล่ห์มารยาว่ากูเป็นนักบวช เป็นคนวิเศษ เห็นเขาเคารพกราบไหว้ เหลิงหลงตัวเอง อยากได้หยังก็ว่าเอา อยากกินหยังก็ว่าเอา บ่แม่นแนวนั้น นั่นแหละ เป็นหนี้แน่ อันนั้น จงใจเจตนาเพื่อคดโกง บ่แม่นธรรมดาเด้ เพื่อคดโกงนี่ นั่นแหละ อันนี้เป็นหนี้แน่นอน นั่นแหละ สังวรสังเวชตัวเองไว้ด้วย ว่าภิกษุนักบวชทั้งหลายนี่ เราจะบวชมาเพื่อให้สัตว์โปรด หรือเพื่อที่จะโปรดสัตว์ นั่นแหละ เอาพอ